일순아 뭐해? 진짜 너 뭐해? 하나를 감당하고 뭐가 돼? 갈 거야. 멈춰. 스탑. 플리즈. 일순아 가만 있어. 먼저 깨야 돼. 아유 대놈 시키 진짜. 야야야. 일순아. 그렇지. 아이 잘했다. 아이 잘했다. 나 내일 이 옷 입고 출근할라 했는데. 일순이한테 이 줄은 어울려. 왜요? 이게 원래 일순이 줄이잖아. 나를 봐. 그럼 어떡해요? 큰일 납니다. 언니 진짜 패션 지린다. 바로 차고 싶어. 쪽방이다. 완전 우유네. 쟤네 표정 봐. 아니 이제 걷는 속도 따라서 가려면 뛰어야 돼. 복근인가 그럼? 발에 땀나. 내가 이기나 해보자. 강제로 멈춰야 돼. 너도 힘들지? 그런 거 없어. 이제 시작이야. 엔진 걸었어 이제. 그렇지 일순이? 귀여워. 언니 진짜 날씨 좋다. 그지? 응. 구름 하나 없어. 방구 껐다고? 아니 어떻게 껐대? 몰라 무슨 갑자기 꾸직 소리 났어. 아유. 남의 집까지. 또 끌려가. 아 힘들어. 이거 발가락 이거. 귀여워. 아 나와. 멍치지 마. 멍치지 말래. 아 힘들겠다. 또 교대. 나이 받고 뭐 하는 거냐? 얼마나 싫었으면